అందరికీ నమస్కారం. కవిత శీర్షిక తాపశమనం. ఒక అసంతృప్తి మేఘం పొగమంచులా వచ్చి పరచుకుంటుంది హృదయపు గదిలో. వైఫల్యాల చిలక్కొయ్యలకు జ్ఞాపకాల మూటలు వేలాడుతూ గాలి తరగల దేహాల మీద గాయాల ఊరేగింపు. ఆవేదన పాదరస భాండమైతే ఆలోచనల పీడ దాని కింది పొయ్యిలోని మంట. కిటికీ అవతలి మల్లెల పరిమళం పాపనవ్వులో దూరి ప్రత్యక్షమయ్యాక గాని తాపం ఉపశమించదు. మరొక చిన్న కవిత. కనపడని గోడలు. చాలానే ఉంటాయి కనపడని గోడలు మహానగరంలో. ఇరుగు పొరుగు ఇళ్ల మధ్య, మనుషుల మధ్య, మనసుల మధ్య కనపడని గోడలు నగరంలో ఎక్కువే. అయిన వారి మధ్య సైతం అనురాగాలు సన్నగిల్లి చిరిమెలేని ఎడారిలో నెనరు మేఘంని స్వప్నించాలి. పల్లెటూరి ఆత్మీయతల చెమ్మ పట్నంలో ఆవిరవుతున్న నగ్న సత్యం తెరల వెనుకాల దాక్కుంటుంటే ఆత్మవంచన మూలంగా అంతా సజావే. మసకబారిన హృదయ స్వచ్ఛతకు రంగుల్ని పొలిమే నగర మాయా దర్పణంలో మనకు మనం మనోహరంగానే కనిపిస్తాం. లోపల ఏదో తుడుచుకుపోయిన తర్వాత గుండె ఇక ఒక్క పువ్వు కూడా లేని రంగుల బుట్ట. లోపల ఏదో తుడుచుకుపోయిన తర్వాత గుండె ఇక ఒక్క పువ్వు కూడా లేని రంగుల బుట్ట. గంటల్ని మింగే ప్రయాణాల భయం రాకపోకల ఇష్టకార్యాన్ని రాక్షస పిడికిల్లో చిట్లగొట్టేశాక పరస్పర కలయిక పరిహాస తతంగమే. ఉరుకుల పరుగుల ఉన్మత్త దినచర్యల బండి చక్రాల కింద సల్లాపకాంక్షల సంపంగి రేగులు. ఉరుకుల పరుగుల ఉన్మత్త దినచర్యల బండి చక్రాల కింద సల్లాపకాంక్షల సంపంగి రేకులు నలిగిపోయాక బ్రతుకుబాట బంజరు మించి కాక పచ్చని పచ్చిక మీదుగా పోతుందా? పట్నంలో పాతుకుపోయిన పల్లెల స్వచ్ఛతా పుష్పాల మీద అగోచర హస్తపు మాయాజాలం పరుచుకున్నాక లోపలి వసంత వర్ణాలు మెల్లమెల్లగా మసకబారటం తెలిసి జరిగే ప్రక్రియ కాదు. ఎన్నేళ్ల నుంచో రక్తంలో ఒదిగి ఉన్న ఆప్యాయత మూల కణాలను మనకు తెలియకుండానే పీల్చేసే జలగా ఈ మహానగరం. మూలాల్ని వదిలినప్పుడు లేని మూలుగులు చాలా కాలమయ్యాక గానీ తెలిసిరావు తెలివిడికి. నమస్తే.